สบายดีพี่น้อง พี่น้อง พี่น้อง กินข้าวนำกันเด้อพี่น้องเด้อ ปลาจ่อมเนาะ เมนูง่ายๆ โลด ไข่ต้ม แตง คือมืดแท้เด้บาดนี้ เอาง่ายๆ เด้อพี่น้องเด้อ ฮ้อน สบายดีพี่น้อง ไข่ต้ม กินไข่ต้มวันละสองฟองพี่น้อง วันนี้น้องเทนไปโรงเรียนแล้วพี่น้อง ไปโรงเรียนวันเสาร์นี่เนาะ ชดเชยที่หยุดไปหลายวัน เข้าพรรษา อยู่อาทิตย์หนึ่งเด้ แจมพี่เทนไปโรงเรียนจ้า เกือบเผาเลยจ้าเอ้ย จ่อมกุ้ง ปลาจ่อมปลาซิวน้อย แมงวันหลายเลย มันเขียว อีเขียว อร่อยค่ะทุกคน กินเยอะก็แซ่บเยอะนะ มันจะชอบนะคะ ส่ำนี้แหละพี่น้อง กับข้าวบ้านนอกเฮา ฝากกดไลค์กดแชร์เด้อพี่น้องเอ้ย ฝากเบิ่งฝากชม พบกันใหม่คลิปหน้าเด้อจ้า สบายดี